హలో గైస్, వెల్కమ్ టు సాయి ఫిల్మ్ స్టూడియో. ఈ రోజు మనకు వచ్చేసి అక్కడ ట్రైలర్ అయితే మనకైతే లాంచ్ అయిపోయిందన్న. మన వీడియో అనేది కొద్దిగా లేట్గా పెట్టాను, ఏమనుకోకండి. మనకి అక్కడ ట్రైలర్ అయితే చెప్పలేని మాటలేమన్నా, ఇంకైతే సూపర్ అయితే ఉంది. అక్కడ ట్రైలర్ అయితే మామూలుగా అయితే లేదు. నాకైతే మొత్తం చాలా ఇంట్రెస్టింగ్ అయితే అనిపిస్తుంది. మనకైతే గోరా గెటప్లో ఒకటి, అలాగే మనకి ఒక న్యూ గెటప్లో అయితే ఒకటి, లెజెండ్ సినిమాలో గెటప్లో అయితే ఒకటే అలా ఉంది. నాకైతే నిజంగా మాటలు లేవు, నిజంగా చెప్తున్నా. నాకైతే అస్సలు మాటలేవు. ట్రైలర్ చూడగానే అంత పిచ్చగా అయితే నాకు నచ్చింది. మెయిన్ థింగ్ ఏంటంటే డైలాగ్స్ అయితే బుర్ర పాడైపోయినాయి. మనకైతే ఈ ట్రైలర్లో అయితే డైలాగ్స్ అయితే మనకైతే పిచ్చగా బుర్ర పాడైతే చేసేసినాయి. ఏం చెప్తున్నాను కూడా అర్థం అవ్వట్లేదు. ట్రైలర్ చూడలేని ఉంటే ఒకవేళ అయితే ట్రైలర్ అయితే చూసేయండి. అలాగే బాలయ్య బాబు ఫ్యాన్స్ అయితే మన వీడియో చూస్తే మన ఛానల్ అనేది ఒక సబ్స్క్రైబ్ అనేది చేయండి అన్న, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఈ మూవీ వచ్చేసి December 2 అయితే రిలీజ్ అయిపోతుందని అయితే ట్రైలర్ లాస్ట్లో అయితే అనౌన్స్ చేశారన్న. ఇంకా ఈరోజు వీడియో అంతే గైస్. మన ఛానల్ అయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, ఒక్క సబ్స్క్రైబ్ చేసుకోండి. మన బాలయ్య బాబు ఫ్యాన్ ఎవరైనా ఉంటే ఒక్క సబ్స్క్రైబ్ అనేది చేయండి. అలాగే అందరూ సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.